เจอแล้วจ้า ดอกแรก เอ้ย กำลังงาม ค่ะ อยู่แฮน โอ้ย เจอแจ็คพอตแล้วพี่น้อง เฮ้ย ถุงมือบ่ได้ใส่ นี่เบิ่ง เนาะ เก็บ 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 บื้ย โอ้ย ยุงกัดหัว เอาลูกมันนำเนาะพี่น้องนี่ เบิ่ง ลูกพิการ เอาไปตัดเอาขามันเนาะ เดี๋ยวจั่งตัดเอา เอ้ย กำลังงามอวบอันพี่น้องเอ้ย นี่ เออ ยุงกัดคัก โอ้ เจ้าถิ่น เอ้ย นี่ อันนี้ กินได้อยู่ดอกพี่น้อง เห็ดใหม่ ซ่างมันเถาะ บาน เอาเนาะ เอา นี่ ได้แล้ว เจอแล้ว อุ้ย เป็นกลุ่มเลยพี่น้องเอ้ย มีลูกนำพร้อม มื้ออื่นกะบานแล้วเนาะ นี่ งามคัก หาพี่น้อง ตาทัก ว้าย อู้ พี่น้อง พี่น้อง เจอแล้ว เจอแล้ว อู้ งามคัก เบิ่งดู ปาด คู่แฝด นี่ เจอนางงามในเห็ดหน้าแตกพี่น้อง อันนี้แกงแซ่บแซ่บเลยนี่เพิ่นนี่ นี่ อันนี้เห็ดหน้าแตกนะ โอ้ย ยุงกัดพี่น้องเอ้ย ยุงหลายหลาย นี่เห็ดหน้าแตก เอา แตกก็เอา เจอเห็ดหน้าแตก ไปแกงพี่น้อง แซ่บคักเด้อนี่ บ้านเฮาก็เอิ้นเห็ดอีหยังบ่ฮู้นี่ โอ้ย นี่กำลังบาน นี่ก็แซ่บ ย่างหาไปเรื่อยๆ เนาะพี่น้อง อุ๊ย สิแม่นล่ะนี่ โอ้ย เจอแล้ว ว้าย งามคักพี่น้องเอ้ย เก็บ เก็บ บาด กำลังออกเนาะ งามคัก เห็ดเพิ่งเริ่มออกเนาะพี่น้อง เฮาต้องย่างหาเบิ่ง เพราะว่าเห็ดยังบ่ทันได้หลายเนาะ โอ๊ย โอ้ย นี่เจอ งามคัก โอ้ย พี่น้องเอ้ย ออนซอนเด้ เออ นี่ แต่สะสมพวกแกงเลยเนาะ ที่ห่อขนมมาผม นี่ เป็นวิธี นี่แหละ อุ๊ย เจอของเฒ่าแล้วพี่น้อง พุ่น เฒ่าจนกินบ่ได้แล้ว เจ้าถิ่นหลายโพด ไว้เป็นเสื้อมันอยู่นี่ กินบ่ได้แล้ว ขุดหน้าแตกหน้าลาย โอ้ย นี่ของแซ่บพี่น้องเอ้ย นี่เบิ่ง อุ้ย แม่กับลูกอยู่นำกัน เออ อันนี้ล่ะแกงเห็ดแกงแซ่บ เนี่ย แกงแซ่บแกงนัวครับพี่น้อง เอา โดนเจ้าถิ่นกิน จนหัวจิกหัวบานหมดละ นี่งามอยู่พี่น้อง กำลังออก อันเจ้าถิ่นเพิ่นก็รอมาทั้งปีคือเฮานี่แหละเนาะ หาไปเรื่อยๆ พี่น้อง เห็ดกำลังออกเนาะ อาทิตย์หน้านี่สิออกหลายคัก อ๋อ นางงามอีกแล้ว อุ้ย จะเป็นออนซอนเด้อ อุ้ย ขาเพิ่น พี่น้องเอ้ย อ้วนคัก หาไปเรื่อยๆ พี่น้อง นี่ละ เห็ดก็เริ่มสิออกเนาะ ยังบ่ทันมีไผย่างอยู่ โอ้ ป๊าด พี่น้อง เกิดได้จังใดบะ เดี๋ยว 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 แจ็คพอต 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 เดี๋ยวถ่ายรูปเอา อ่ะ โชคดี โชคดี ป๊าด แจ็คพอตแล้วพี่น้อง เดี๋ยว เฮ้ย อุ้ย เห็ดงามหลาย บ่อยากเก็บ จะเบิ่งหยังนี่พี่น้อง เบิ่งดิ อุ้ย จัด จัด ปาด ปาดโธ่ เด้อ คัก พี่น้องเอ้ย โอ้ย กะแกงได้อยู่ดอก เห็นว่าก็ได้ เบิ่งพุ้น ขากะแกงได้ เอ้า มันเป็นเห็ดใหม่ ซ่างมันเถาะเนาะ เอาโลด เฒ่าถิ่ม เบิ่งพุ้น เห็นอยู่พุ้นอันหนึ่ง พี่น้อง เก็บ เนี่ย อาทิตย์ที่แล้วคิดว่าเพิ่นสิบ่ยังบ่ทันออก เบิ่งนี่ เด้อ อุ้ย จะแม่นคัก หน้าแตกพี่น้อง นี่ ของแซ่บ ลังอ่อนๆ หวานๆ เดี๋ยวค่อยไปตัดขามัน เข้ามาป่า เข้ามาป่าใหม่พี่น้อง เบิ่งเจอแล้วเนี่ย ป๊าด งามคัก เบิ่งดู เบิ่ง โอ้ย คอหักจ่อย พี่น้องเอ้ย เบิ่งเด้อ นี่ อีกดอกหนึ่งนี่ นี่ กำลังงาม เฮ้ย เฮ้ย เบิ่ง นี่อีกดอกหนึ่ง คิดว่าเพิ่นยังบ่ทันได้ออกเนาะ หม่องนี้เพิ่นเคยออกก่อนหมู่เลย เห็นไหม นี่มีลูกพร้อม เออ งามคักพี่น้อง ลูกอยู่ข้างๆ ก็บ่บอกกันเนาะ อ้าว กลุ่มนี้ได้สี่ดอกพี่น้อง สี่ดอกห้าดอกนั่นแหละ เพิ่นหลบอยู่ เอาหาไปเรื่อยๆ ปีที่แล้วออกหลาย ปีนี้หาก็ออกเนาะ ป่าใหม่นี่คือดอกที่ห้าจ้ะพี่น้อง เบิ่งอีหยังคือตุ่นๆ เบิ่งดู โอ้ย มีลูกพร้อม นี่เบิ่ง โอ้ย เอาแม่ก็ต้องเอาลูกเด้อ คันไปแตะนี่ คือสิบ่ใหญ่ต่ออีกจ้ะพี่น้อง หาต่อหา เจอผู้สาวเฒ่าพี่น้อง เฒ่าคักเฒ่าแน่ เอ้ย เบิ่ง อู้ ยังงามอยู่ ยังงามอยู่ พอแกงพี่น้อง งามคัก อุ้ย พุ้นน่ะ สาวเฒ่าอยู่พุ้น เบิ่ง เบิ่งหน้าเพิ่นเด้อ นี่ เฒ่าคัก นี่ เจ้าถิ่นเพิ่นกินจนหมด พ้ออีกแล้ว มื้อนี้เห็ดก็บ่หลายเนาะ แต่ได้พอแกงพี่น้อง เดี๋ยวก็ออกอีก เดี๋ยวอีกประมาณอาทิตย์หน้านี่ล่ะ สิออกคัก ของแซ่บเด้อพี่น้อง นี่เห็ดไอ้หยังก็เอิ้น บ้านเฮา เอ้ย เห็นแต่ ไอ้ เพิ่นว่าว่า เห็ดผึ้งตองแดงเนาะ เนี่ย อันนี้แซ่บสุดๆ เลยเนี่ย พ่อนี่ สิก็เอาไปแกงร่วมกันเนาะพี่น้อง เบิ่งอันเพิ่นออกมา เฮาแนมบ่ค่อยเห็นดอก นี่ งามค่ะ กำลังงามเนาะ ก็ยังกินได้อยู่พี่น้อง ขายังอันนี้อยู่เนาะ ขาเพิ่นยังสดๆ อยู่ เอ้ย ขาแม่ สด เนี่ย แต่หากโดนเจ้าถิ่นกินหมด ถามมาเป็นปีเพิ่นว่าซั่น เป็นคือแห้งแท้พี่น้อง หาเห็ด เฮ้ย มันเห็ดไอ้นางฟ้าพี่น้อง เบิ่งเห็ดที่ได้มา เดี๋ยววันนี้สิล้างเห็ดเนาะพี่น้อง เพราะว่าเห็ดเวลาล้าง เฮาลวกน้ำร้อนนี่แหม อุ้ย เนี่ย ล้างเห็ด ดอก เห็ดสิ ล้างสิแกงเนาะ เนี่ย เฮาเอาจังซี่เลย เฮาบ่ต้องปัดดินออกหรอก จังซี่นี่ ดินก็สิคูออกหมดเลย เกลี้ยงเพิ่นร้อนเนาะ เพิ่นโดนน้ำร้อนแหม นี่ เบิ่งนี่ จากอันเห็ดขี้หลายๆ งามบ่พี่น้อง เริ่มงาม เริ่มเปลี่ยนสีแล้ว เห็นบ่ บัดนี้ถ้าดอกเหี่ยวแล้วก็มันสิบ่หักหรือว่าแตกเนาะ นี่ ว่า น้องซอยเอามาล้างเบิ่ง เสียงขี้ดินดังกวกๆ อยู่ใต้ เพราะว่าเด็ดเห็ดอยู่นี่มันสิมีทรายอยู่ใต้เนาะ เห็นบ่ ขาวบ่บัดนี้ เห็นบ่ นี่ ปิดเตา บัดนี้สิเอามาล้างแล้วก็แกงเนาะ แกงเห็ดใหม่พี่น้อง นี่ละ ผลงานที่เก็บมามื้อนี้เนาะ ล้างแล้วก็มาแกง ขาว เห็ดเผิ้งหวานกับเห็ดหน้าลาย แล้วก็เห็ดหยัง เผิ้งทองแดงเนาะ ใส่ผักอีตู่ ใส่ผักสะแยง แซ่บพี่น้อง แซ่บๆ มาเด้อ กินนำกัน